గీతా ఆయుర్వేదానికి స్వాగతం. నేను డాక్టర్ సదానందం, మెడికల్ ఆఫీసర్ ఆయుర్వేద. అమృత అనేక రకాలైనటువంటి అనేక ప్రాంతాల్లో అనేక భాషల్లో దీన్ని పిలుస్తూ ఉంటారు. దీని యొక్క గుణకర్మలను బట్టి కూడా కొన్ని రకాల పేర్లు ఉన్నాయి. వివిధ ప్రాంతాల్లో వివిధ పేర్లతోటి దీన్ని పిలుస్తూ ఉంటారు. దీనికి ఈ ఆయుర్వేద అమృత అనే ఈ గుడూచికి ఉన్న వ్యవహారిక నామాలు ఏంటిది, ఏ ప్రాంతాల్లో ఏ రకాలుగా పిలుస్తుంటారో ఆ పూర్తి వివరాలు ఈ వీడియోలో తెలుసుకుందాం. ఈ అమృతవల్లిని లేక టీనోస్పోరా కార్డిఫోలియా అంటారు. అంటే కార్డిఫోలియా అంటే ఒక గుండె ఆకారం పొందిన పత్రం కాబట్టి దీన్ని కార్డిఫోలియా అంటారు. దీన్ని తెలుగులో తిప్పతీగ అంటారు. మన తెలుగు ఆంధ్ర ప్రాంతాల్లో దీన్ని తిప్పతీగ అనే పేరుతో దీన్ని పిలుస్తారు. ముఖ్యంగా హిందీలో కనుక తీసుకునేది అంటే గుడూచి అంటారు. గుడూచి అంటే ఇది సర్వ శరీరాన్ని ఎలాంటి రోగాలు రాకుండా కాపాడుతుంది, ఒక గార్డు లాగా కాపాడుతుంది అని చెప్పి దీన్ని గుడూచి అంటారు. ఇంకో గిలాయ్ అని కూడా దీనికి మరొక పేరు కూడా ఉంది. గిలాయ్ అంటే ఇంకా వెల్లున్నది గిలాయ్ అని కూడా ఉన్నది. ఇది మరాఠీలోనేమో గ్యాలో అంటారు, గ్యాలో అని. గుజరాతీలోనేమో గుడ్వేల్ అనే పేరుతో పిలుస్తారు. ఇంకా అస్సాం బెంగాలీకి వచ్చేది అంటే గులాంచ్ అంటారు, గులాంచా అనే పేరుతో పిలుస్తారు. కన్నడలో కనుక అమృత బల్లి అంటారు. తమిళ్లో అయితే సిండికిల్ కోడి అనే పేరుతోటి పిలుస్తారు. ఈ విధంగా వివిధ ప్రాంతాల్లో వివిధ భాషల్లో ఈ యొక్క టీనోస్పోరా కార్డిఫోలియా అనే ఈ అమృతను వివిధ రకాలుగా పిలుస్తారు. ఇంకా కొన్ని రకాల పేర్లు ఉన్నాయి. ఒకటి ఏంటి అంటే దీని యొక్క గుణకర్మను బట్టి ఇది జ్వరాన్ని తగ్గిస్తుంది కాబట్టి జ్వరజ్ఞాని, జ్వరారి అని, జ్వరనాశిని అని పేరుంటాయి. అన్ని రకాల జ్వరాలను తగ్గిస్తుంది. మలేరియా జ్వరాన్ని తగ్గిస్తుంది, హెపటైటిస్ సంబంధించిన వాటిని తగ్గిస్తుంది, అన్నోన్ కాజ్ ఫీవర్స్ని తగ్గిస్తుంది, సన్నిపాతం, చికెన్ గున్యా ఇట్లాంటి అన్ని రకాల వైరస్ల మీద పనిచేస్తుంది, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ మీద పనిచేస్తుంది కాబట్టి దీన్ని జ్వరజ్ఞ అనే పేరు ఉంటుంది. అలాగే దీని యొక్క పత్రాల నుంచి తీసినటువంటి స్వరసం షుగర్ మీద పనిచేస్తుంది కాబట్టి, డయాబెటీస్ మీద పనిచేస్తుంది కాబట్టి మధుమేహం అంటారు. ఆ మధుమేహం పనిచేస్తుంది కాబట్టి దీని మధుపర్ణి అనే పేరు కూడా ఉన్నది. ఇంకా కొన్ని రకాలైన ఔషధ మొక్కను కనుక కట్ చేసినట్టు ఏదంటే ఆ కత్తిరించిన ప్రాంతం నుంచి కూడా కొత్త మొక్క వెంటనే గ్రోత్ అవుతూ ఉంటుంది. అందుకని దీన్ని చిన్నోద్భవ అని, చిన్న రుహ అని పేరు కూడా దీనికి ఉన్నది. దీని యొక్క కాండాన్ని కనుక అడ్డంగా కట్ చేసినట్టు చూసేదంటే ఒక వీల్ షేప్ లాగా కనిపిస్తుంది. చక్రాంగి అని చక్రలాక్షిణి అని పిలుస్తారు. ఇంకోటి మూన్ షేప్లో కూడా ఈ అపియరెన్స్ కనపడుతుంది కాబట్టి కట్ చేసినప్పుడు దాన్ని చంద్రహాస అనే పేరుతోటి ఉన్నది. ఈ విధంగా అనేక రకాలైనటువంటి పేర్లతో ఉన్నాయి. ఇంకోటి వయస్సుని స్థాపింపజేస్తుంది కాబట్టి వయస్త అనే పేరు కూడా దీనికి ఉన్నది. వయస్సును స్థాపింపజేస్తుంది, రసాయనికంగా ఉండి చిన్న యాంటీ ఏజింగ్గా పనిచేస్తుంది కాబట్టి వయస్త అనే పేరుతో కూడా దీనికి నామకరణం. అమృతవల్లి అని కొన్ని ప్రాంతాల్లో కూడా దీన్ని పిలుస్తూ ఉంటారు. తాని దీన్ని ఇంకా అయత్త అనే పేరు కూడా ఉన్నది. అయత్త అని, అమరవల్లి అని కూడా ఉంది, కుండలిక అని ఉన్నది, మరియు తిప్పతి కానీ, జీవంతి కానీ, తాంత్రి కానీ, మరియు నాగకన్య కానీ, అంటే ఇది తీగలాగా చుట్టుకొని ఒక వెళ్తుంటుంది కాబట్టి నాగకన్య కానీ, వైద్యులకు చాలా ఇష్టమైనది కాబట్టి బిషప్ ప్రియ అని మరియు బిషప్ ప్రియ అని ఈ రకంగా అనేక రకాలైనటువంటి నామకాలతోటి ఈ యొక్క గుడూచిని పిలుస్తుంటారు. దీని యొక్క గుణకర్మను బట్టి, దీని యొక్క ప్రాధాన్యతను బట్టి, దీని యొక్క నేచర్ను బట్టి మరియు వివిధ ప్రాంతాల్లో వివిధ పేర్లతోటి పిలిచే ఈ అమృతతుల్యమైనటువంటి గుణధర్మాలను కలిగి ఉన్నది కాబట్టి దీనికి ఒక అన్ని వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మరిన్ని వీడియోలు చేసేందుకు సపోర్ట్ చేయండి. నమస్తే.